ޓޫރިޒަމް ފުޅާކުރުމަށްޓަކާ ވައުދުވެފަ އޮންނާނީ އައްސޭރި ޓޫރިޒަމްގެ މަޝްރޫއެއް ގޮތުގަ 6000 ބެޑުގެ މަޝްރޫއެއްގެ ވާހަކަ. އެކަމަށްޓަކާ ޓޫރިޒަމް މިނިސްޓަރގެ މަސައްކަތުގެ ހަމަ ބޮޑު ބައެއް އެބަ ހޭދަ ކުރައްވާ. މުޅި ރާއްޖޭގެ ޓޫރިޒަމް ފުޅާކުރުމުގެ ބޮޑު ބައެއް މި ސިޓީގެ ޓޫރިޒަމް ފުޅާކުރުމަށް ކަނޑައަޅައިގެން މަސައްކަތް ކުރަމުން ގެންދަނީ. ވަރަށް ގިނަ މަސައްކަތް އެބަ ކުރިއަށް ގެންދާ. މިރޭވެސް އަޅުގަނޑު އޭގެ މައުލޫމާތު ހޯދި. ހަމަ އެކި އެކި ފަރާތްތަކާ ވާހަކަ ދެކެވިގެން ގެންދަނީ. ދެން އޮތީ ހަންކެނޑެ މަޝްރޫއުވެސް އިރާދަކުރެއްވިޔާ އެ މަސައްކަތްވެސް، އެ މަޝްރޫއުވެސް މިހާރު އޮތީ ހަމަ އަމަލީ މަސައްކަތް ފެށޭ ހިސާބަށް ގޮއްސަ. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް އެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށިގެން އެ ދަނީ. 2080 އެނދުގެ މަޝްރޫއެއް އެއީ. 2080 އެނދުގެ މަޝްރޫއެއް. މި އެމްޑީޕީ ސަރުކާރު 2021ގަ މި ވާހަކަ ދައްކަން ފަށާ. ޓޫރިޒަމް ޒޯނެއް ގޮތަށް ކަނޑައެޅި. އެކަމަކު ނުވެއްވޭ. 2021، 22، 23 ދިޔައީ. އެހެން އަޅުގަނޑުމެން އަމަލީ ގޮތުން ކުރާނީ. އަޅުގަނޑުމެންނެއް އިރާދަކުރެއްވިއްޔާ ވާހަކައެއް ގޮތުގަ ތަރައްގީއެއް ނުބާއްވާނަން. ފޮތެއްގަ ލިޔެފައެއް ނުބާއްވާނަން. އަމަލީ ގޮތުން ތަރައްގީ ގެނެސްދޭނެ އަޅުގަނޑުމެން. އެހެންވީމަ، ހަންކެނޑެ މަޝްރޫއު އަމަލީ ގޮތުން ލޮލަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް 2080 ބެޑުގެ މަޝްރޫއު ފެށިގެން ދިޔައިމަ، ނިމޭއިރުގަ ގާތްގަނޑަކަށް 980 ވަރަކަށް ސީދާ ޑައިރެކްޓް ވަޒީފާ އެތަނުން އުފެދެނީ. އަދި އެއާ ގުޅިގެން އަންނަ އިންޑަސްޓްރީތަކާއެކީގަ އިތުރު 1800އެއްހާ ވަޒީފާ އުފެދޭނެ. އެހެންވީމަ މީވެސް މިދެންނެވި އައްސޭރި ޓޫރިޒަމްގެ އިތުރަށް ހިނގާ މަޝްރޫއު.